రతిక వైల్డ్ కార్డ్ ఎంట్రీ ఇచ్చింది కదా, ఎట్లా ఉందా గేమ్? ఐ డోంట్ లైక్ దిస్. అంటే రతిక అంటే నచ్చదా మీకు? దేనికోసం నచ్చదా? తను ఆడడం కూడా కొంచెం డిఫరెంట్గా ఆడుతుంది, నచ్చదు నాకు. తన గేమ్ ఆడడం కూడా ఆమెకు చేత కాదు అలా అన్నట్టు ఉంటుంది, ఏదో ఏదో నామకే వస్తున్నాం అన్నట్లు ఉంటుంది. తను ఒరిజినల్గా ఆడట్లేదు. శివాజీ గారి గేమ్ ఎట్లా ఉంది? శివాజీ గారు ఎక్సలెంట్గా ఆడతారు. చాలా మంది కన్నింగ్ గేమ్ అంటున్నారు ఆయన. లేదు, శివాజీ గారు కొంచెం మెంటల్గా బ్రెయిన్తో ఆలోచించి ఆడతారు. పల్లవి ప్రశాంత్ గేమ్ ఎట్లా ఉంది? పల్లవి ప్రశాంత్ అంటే ఒక జనరల్ పర్సన్, నార్మల్ పర్సన్ బిగ్ బాస్లోకి వచ్చి అంత దాకా ఆడాడంటే చాలా గ్రేట్. కప్ కొట్టేంత ఛాన్స్ ఉందంటారా పల్లవి ప్రశాంత్? మేబీ ఉండొచ్చు. సో టాప్ 5 అయితే అమర్దీప్ ఛాన్స్ లేదా? లేదని నేను అనుకుంటున్నా. ఐ థింక్ అర్జున్ రావాలని. అలా అని కాదు, అర్జున్ వస్తాడు కూడా. ఇన్ కేస్ ఫైనల్లో విన్నర్ వచ్చేసి శివాజీ పల్లవి ప్రశాంత్ ఇద్దరి మధ్యలో ఉంటే మీరు ఎవరు కూడా వేస్తారు? శివాజీ గారికి వేస్తాను. శివాజీ గారికి. ఓకే, థ్యాంక్ యూ.